하지 마세요. 아 그래서 集结宋康昊、裴斗娜、曹正奭一票实力派演员的电影《毒枭》14日举办了媒体试映会，光是华丽的演出阵容就已让人相当期待，更何况是品质保证，宋康昊领头主演。谈到能与演技一流的大影帝合作，金素贞居然激动的流下眼泪。 영화 하면서 이렇게 긴 호흡을 가지고 이렇게 연기를 한 적이 별로 없었어서 그 현장이 많이 좀 이렇게 많이 부족하고 또 모르는 부분도 너무 많고 제가 그런 부분들을 선배님이 많이 기다려 주시고 배려해 주셨고 무엇보다도 그렇게 뭔가 좀 주저하거나 뭔가 확신이 안 생길 때가 있잖아요, 배우가. 근데 그런 상대 배우가 그러고 있다라는 거를 모른 척 하지 않으셨던 것 같아요. 너무 고맙고 감사한 마음이 있었고요. 反倒是裴斗娜酷酷地说 송강호 선배님이랑 12년 만에 괴물 이후로 호흡을 맞추는데 그때는 이제 큰오빠였거든요, 저한테. 큰오빠랑 어떤 사업적인 파트너이자 예, 이렇게 그럼 뭐라 그러지? 애인? 네, 그렇게 연기를 하니까 좀 웃겼어요, 솔직히. 而影帝宋康昊的演技也让同台飙戏的曹正奭超级佩服。 배우로서 이 마약을 한다는 것을 직접적으로 할 수 없는 연기잖아요. 어디까지나 상상력과 창의력을 발현해서 그 연기를 해야 되는데 굉장히 송강호 선배님의 영화에서 그걸 하는 장면이 굉장히 굉장히 놀라웠고요. 宋康昊的演技有多厉害，就请大家好好期待喽。